공구를 챙겨서 자 인젝터를 탈거하러 가겠습니다. 이제 다 왔습니다. 인젝터 볼트가 안 빠진답니다. 어? 4번은 움직이지도 않는다고? 형, 그것도 4번 빼야지. 내가 빼줄게. 이제. 자, 공구 뭐 별것도 없어. 이 공구 이거 저거 얼라이먼트 보는 캔바 볼트 있잖아. 전 아답터가 있는데 안 맞아. 여기 캔바 볼트에다가 이거 너트 있잖아. 22mm 너트. 이거 막 반 딱 걸어가지고 여기다 딱 넣어. 이걸 갈아 그라인더로. 저 뭐 인젝터 빼는 거냐요? 이거. 저기. 이렇게 해가지고 걸어 이렇게 들어. 이렇게 딱 걸어. 헐. 좋아해. 이제 또 형 이거 캠캐리어 5개 다 나간 거요. 이거 이렇게 해가지고 다시 홀 청소 뭐 이거 많이 힘들겠지만 이거 다 닦아고 청소하고 다시 꽂으면 또 그래요. 안 쏘신다고? 어? 압축한다고? 아니 압축만 안 세면 누유가 돼요. 또 안 빠지 이런 증상이. 상관없어. 왜? 압만 안 세면 돼. 어? 압만 안 세면. 어? 압축만 안 세면 된다. 다음에 또 뺄 때도 힘들잖아. 안 빼, 다음에. 안 빼. 자, 17mm 복스왈 스프링 풀사. 스패너 아니 스패너. 일단 어. 이거 하는 거야? 어? 알아버리게. 동아지 하나 듣는 거. 동아씨 저 안에 박혀 있겠지. 조금씩. 나온다 진짜. 아우 씨. 자, 형이 해 빨리 이제. 형이 해봐. 아우 씨, 팔 아파. 이거 술 안 먹었어. 자, 여기 딱 잡고 여기 잡고 이렇게 잡고. 힘이 세가지고. 후딱도 하나 놨다. 자 됐어. 형 내가 형 이렇게 잡으니까 힘들지. 이렇게 잡고. 이제 간단하게. 동아차 있었어. 왜 동아차 없어? 동화차 있어. 무조건 있어. 동화차가 어디 없을 수가 없어 형. 살짝만 올려. 동아차 뽑아내는 거야. 동아차 뽑아내는 좁아 카메라. 철사 있잖아. 와이프에 보면 철사 있잖아. 철사. 그 철사 쭉 빼놔갖고 그 철사.
오케이. 그거 롱노즈로 끝털이 살짝 낚시 바늘처럼 살짝 여기 너무 크게 아니고 조금만. 오케이 90도. 오케이 됐어. 그거 없죠 형님? 아예 됐다. 아 됐어. 이야 동아시 다 녹았네. 예. 반달이네요 아버지. 대박이다 대박 동아샤가. 어? 야 인젝터 동아샤가 기가 막히다. 네 인젝터 볼트를 풀고 인젝터를 뽑아내고 짬뽕을 한 그릇 고 지금 샵으로 다시 가고 있습니다. 공구 짱입니다 짱.